없으면 손해보는 꿀템 소개. 바로 이 ZWXN 휴대용 냉손풍기. 요즘 날씨가 얼마나 더운지 손선풍기 없이는 외출이 두려운데요. 이 제품은 1초 만에 급속 냉각이 가능해서 정말 시원하더라고요. 크기도 작고 무게도 가벼워서 휴대하기 딱 좋은데 디자인까지 세련되고 고급스러워서 사용하면서 기분이 좋았어요. 항공기 터민 설계로 강력한 바람을 느낄 수 있고 소음도 생각보다 조용해서 더욱 만족스러웠답니다. 여름 필수템으로 이 손풍기를 추천해요.